ރާއްޖޭގެ އެންމެ ބޮޑު ފުޓްސަލް މުބާރާތަކީ ކޮބާ؟ ރާއްޖޭގެ އެންމެ ގިނަ ބައެއްގެ ޝާމިލުވުން އޮތް، އެންމެ ވާދަވެރި، އެންމެ ގިނަ ބަޔަކު އިންތިޒާރު ކުރާ ފުޓްސަލް މުބާރާތަކީ ކޮބާ؟ ވަރަށް ފަސޭހަ ޖަވާބެއް، ގޯލްޑަން ފުޓްސަލް ޗެލެންޖް ނުވަތަ ގޯލްޑަން ފުޓްސަލް މުބާރާތް. މުޅި ރާއްޖެ ބައިވެރިވާ އަތޮޅުތަކުގެ ޗެމްޕިއަން، ޒޯންގެ ޗެމްޕިއަން އަދި މުޅި ރާއްޖޭގެ ޗެމްޕިއަން ކަނޑައެޅިގެންދާ މުބާރާތް. ކުރިއަށް މިއޮތީ މި މުބާރާތުގެ 10 ވަނަ އެޑިޝަން، 10 ވަނަ މުބާރާތް. ޖެނުއަރީ 3 ވަނަ ދުވަހު މުބާރާތް ފަށަން މި ތައްޔާރުވަނީ. މުބާރާތް ފެށުމަށް ތައްޔާރުވަމުން ދާއިރުގަ މަހެއްހާ ދުވަސް ކުރިން މުބާރާތުގެ ގުރުއަތު ނެގިގެން މިދިޔައީ. މާނައަކީ އަތޮޅު މުބާރާތުގަ އަދި ޒޯން މުބާރާތުގަ ވެސް ވާދަކުރަން ޖެހޭނެ ގޮތް ކަނޑައެޅިގެން މިދިޔައީ. މުބާރާތަށް ބަލާއިރުގަ ކޮންމެ އަތޮޅަކުން ވެސް ފަސް ޓީމަށްވުރެ ނުވަތަ ފަސް ރަށަށްވުރެ ގިނަ ވެއްޖެ ކަމަށްވާނަމަ ދެ ގުރޫޕަކަށް ބަހާލައިގެން މެޗުތައް ކުޅެނީ. އެ ހާލަތުގަ ޒޯން ބުރަށް ޗެމްޕިއަން ޓީމް، ރަނަރަޕް ޓީމް އެބަ ކޮލިފައިވޭ. ފަސް ޓީމަށްވުރެ މަދުވެއްޖެ ކަމަށްވާނަމަ އެ އަތޮޅެއްގަ އެއް ގުރޫޕު މި ހިމެނެނީ. އެ ހާލަތުގަ ޒޯން ބުރަށް މި ކޮލިފައިވަނީ އެ އަތޮޅަކުން އެއް ޓީމް. އަދި މި މުބާރާތް ހާއްސަވާ ސަބަބުތަކަށް ބަލާއިރުގަ މީ 115 ރަށް މިފަހަރުގެ މުބާރާތުގަ ޕްލަސް މާލޭގެ ހަތަރު އަވަށް އެބަ ވާދަކުރޭ. ޖުމްލައަކީ 119 ޓީމު މުބާރާތުގަ ވާދަކުރާނެ. ޖެނުއަރީ 3ކުން ފެބްރުއަރީ 14އަށް ދިގުދެމިގެންދާ މުބާރާތެއް. ހުޅުމާލޭގަ މެޗުތައް ކުޅޭނީ. އެންމެ ގިނަ ޓީމް މުބާރާތުގަ ވާދަ މިކުރަނީ ހއ އަލިފް އަތޮޅާ ހއ ދާލް އަތޮޅު. އެ ދެ އަތޮޅުން ކޮންމެ އަތޮޅަކުން 10 ޓީމް މުބާރާތުގަ ވާދަކުރޭ. އަދި އެންމެ މަދުން ޓީމް ވާދަކުރަނީ ފުވައްމުލަކު ސިޓީން. އެހެންވެ ފުވައްމުލަކު ސިޓީން ވާދަކުރާ ޓީމް މިވަނީ ޒޯން ބުރަށް ކޮލިފައި ވެފަ. މީގެ އިތުރުން ފާހަގަކުރަން ޖެހެނީ ޒޯން ބުރަށް ފަހުގަ ދެން މިދަނީ މުބާރާތުގެ މުޅި ރާއްޖޭގެ ޗެމްޕިއަން ކަނޑައެޅޭ ބުރަށް. ކޮންމެ ޒޯނެއްގެ ޗެމްޕިއަން ޓީމް އަދި ރަނަރަޕް ޓީމް ރައުންޑް އޮފް 16ގެ ގޮތުގަ ކޮލިފައި ވެގެން މިދަނީ. އޭގެ ތެރެއިން ފުރޭނިގެން މިއަންނަނީ މުޅި ރާއްޖޭގެ ޗެމްޕިއަން ޓީމް. އަދި މި މުބާރާތުގަ ކުޅޭ މެޗުތަކުގެ އަދަދަށް ބަލާއިރުގަ 288 މެޗު މި މުއްދަތުގެ ތެރޭގަ ކުޅޭނެ. މި މުބާރާތުގެ އަޅުގަނޑަށް ހަމަގައިމުވެސް އެންމެ ހާއްސަ ކަމަކީ، އެންމެ ސަޅި ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރާނީ، މި މުބާރާތުގަ ތަމްސީލު ކުރެވޭނީ އުފަން ރަށް، އުފަން ރަށުގެ ޖޯޒީގަ ކުޅެވޭނީ. ހާއްސަ ގޮތެއްގަ މުބާރާތުގެ ގަވާއިދު ވަރަށް ސްޓްރިކްޓުކޮށް މިއޮތީ ސީދާ އެ ރަށެއްގެ ކުޅުންތެރިޔަކަށް މެނުވީ އެ ރަށަކަށް ކުޅުމުގެ ފުރުސަތު ނުވަތަ އެ ޖޯޒީ ލުމުގެ ފުރުސަތު ނުދެވޭނެ ގޮތަށް ނުވަތަ އެ ފުރުސަތު ވީހާވެސް ހަނިކުރެވޭނެ ހުރިހާ ލޫޕްހޯލްތަކަށް ބަލައިގެން މި މުބާރާތުގެ ގަވާއިދު އެކުލަވާލާފައި އޮތުން ބައެއް ސަރަހައްދުތަކުގަ އައިޑީ ކާޑު ބަދަލުކޮށްގެން ނުވަތަ ރަށްވެހިކަން ބަދަލުކޮށްގެން ވަރަށް ގިނަ މުބާރާތްތަކުގަ އެބަ ކުޅޭ. އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން އެ ފުރުސަތު ވީހާވެސް ހަނިކުރެވޭނެ ހުރިހާ ގޮތަކަށް ބަލައިގެން މި މުބާރާތް ކުރިޔަށް ގެންދިޔުމަކީ އަޅުގަނޑަށް މި މުބާރާތުގެ ތެރެއިން ފެންނަ އެންމެ ހިތްގައިމު ކަމަކީ. ކުރިއަށް އޮތް 2026 ވަނަ އަހަރުގެ މުބާރާތަށް އަޅުގަނޑު މި ރަށުގެ ކުޅުންތެރިން ޓްރާންސްފާ ވާ އެކަމުގެ ހައްލެއްގެ ގޮތުން އަޅުގަނޑުމެން މިހާރު މި ގެނެސްފާ ބަދަލަކީ، މި ފާއިތުވި 3 އަހަރު ދުވަހުގެ މުއްދަތުގަ މުބާރާތުގަ ކުޅެފައިވާ ކުޅުންތެރިންނަށް ރަށް ބަދަލުކޮށްގެން އެހެން ޓީމަކަށް ނުކުޅެވޭ ގޮތަށް އަޅުގަނޑުމެން ގެނަ ބަދަލު. އަދި މިއާ އެކީގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ކުރިއަށް އޮތް ތަނުގަ މުބާރާތުގަ މި ރަށް ބަދަލުކުރުމުގެ ކަންތަކަށް ހަމަ ރަނގަޅު ހައްލެއް އައިސްގެން ދާނެ ކަމަށް. އަދި ހަމަ އެހެންމެ ފާހަގަކޮށްލަން ބޭނުންވޭ، ގޯލްޑަން ފުޓްސަލްއަކީ އަބަދުވެސް ހަމަ ކޮންމެ އަހަރަކުވެސް ކޮންމެސް މިންވަރެއްގެ ކުރިއެރުމަށް ހަމަ މި މަސައްކަތް ކުރާ މި މުބާރާތެކޭ. އަޅުގަނޑު އަބަދުވެސް ބަލަނީ ކުޑަކުޑަ ކަމެއް ނަމަވެސް މުބާރާތުގަ ފުރިހަމަކޮށްލަން، ރަނގަޅަށް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ މި ޝެޑިއުލް ތެރެއަށް ލާން. އެގޮތުން ހަމަ ވަރަށް ގިނަ ބައެއްގެ އެދުމެއް މީ، އަދި ހަމަ ޔަގީނުވެސް މުބާރާތަށް ހަމަ އުއްމީދުވެސް ކުރަމުން އަންނާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ މުބާރާތުގެ ވީޑިއޯ ސަޕޯޓް ހިމެނިގެން ދިޔުން. އަޅުގަނޑުމެން މިހާރު މަސައްކަތް މި ކުރަމުން ދަނީ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ގޯލްޑަން ފުޓްސަލްގެ މުބާރާތުގަ ވީޑިއޯ ސަޕޯޓާ އެކީގަ މުބާރާތް ކުރިއަށް ގެންދިޔުމަށް. އެގޮތުން އަޅުގަނޑުމެން ވާންޖެހޭ ތައްޔާރީތައް މިހާރު މިދަނީ ވަމުން. އިރާދަކުރެއްވިޔާ ޖެނުއަރީ 3 ވަނަ ދުވަހު މުބާރާތުގެ އޯޕަނިން މެޗުގަ ކާފު ކާށިދޫ އަދި ބާ އޭދަފުށި ބައްދަލުކުރާ މެޗުން ފެށިގެން ވެސް މުބާރާތުގަ ވީޑިއޯ ސަޕޯޓް ގެނައުމަށްޓަކާ އަޅުމެން ހަމަ މަސައްކަތް ކުރާނަން. އަޅުގަނޑު އުއްމީދަކީ މުބާރާތުގެ ހުރިހާ މެޗެއްގެ ވެސް ވީޑިއޯ ސަޕޯޓާ އެކީގަ އަދި ފުރިހަމަ މުބާރާތެއް ގޮތުގަ މި މުބާރާތް ނިމިގެން ދިޔުން. އަދި މި މުބާރާތުގެ އެންމެ ފަހުގެ ޗެމްޕިއަން ޓީމަކީ ވަރަށް ސަޕްރައިޒިން ޓީމެއްގެ ގޮތުގަ ކާފު އަތޮޅުން ކާށިދޫ ތަށި އުފުލާލި. އަދި މި މުބާރާތުގެ އެންމެ ކާމިޔާބު ޓީމެއްގެ ގޮތުގަ ފެންނަން މިއޮތީ 3 އަހަރު މުބާރާތް ކާމިޔާބު ކުރި ތާ އަތޮޅުން ތިމަރަފުށި. ކުރިން ފާހަގަކުރިން 119 ޓީމާއެކީގަ 120 ޓީމު ބައިވެރި. އެހެންނަމަވެސް އެއް ޓީމު ނަން އަނބުރާ ގެންދިޔުމާއެކީގަ 119 ޓީމާއެކީގަ ޖެނުއަރީ މަހުގެ 3 ވަނަ ދުވަހު ރާއްޖޭގެ އެންމެ ބޮޑު ފުޓްސަލް މުބާރާތް، އެންމެ ވާދަވެރި ފުޓްސަލް މުބާރާތް، އެންމެ ގިނަ ބައެއްގެ ޝާމިލްވުން ފުޓްސަލް މުބާރާތް ފެށިގެންދާނެ.